ปันกุมารกัณฑ์สิเทศน์ต่อ ขอเรียนเชิญทุกท่านสดับขอภาคแสดง กุมารกัณฑ์นี้กล่าวแจ้ง บ่นางนาฏมัดสีฝัน เฮาอยู่บ้านศาลาแปลกกะตาเผลอพลัง นับแต่มาเนายังภูมิพระนางถ้ำเถือน ได้ 7 เดือนผ่านเข้า พระนางเจ้าอยู่เกษม คืนนั้นนับว่าเริ่มลางนิมิตสังหรณ์ นอนบ่หลับหนหวย ดอกหวนหนนกจนลาง บัดเดิกมาจวนแจ้ง จั่งฝันเป็นประหลาดต่าง ลางอิหยังกะบ่ฮู้ เห็นหมองป่องไข่ ฝันว่าชายหนึ่งได้ถือดาบคมแข็ง ชบาแดงธงทัดลูกใส่หูสู้กำ เป็นหน้าขามเกรงย้าน ซ้ำผีมารอสูรบาป แกว่งดาบฟันฟาดต้อง มัดสีฮ้องก็ซ้ำสาย แสนสินบน้อมไหว้ มันก็บ่หัวซา ตัดผ้าของนางเลือดกระเซ็นเด่นฟอง มัดสีหลงละเมอฮ้อง ตกพระทัยสะดุ้งตื่น ของสติลุกขึ้น ยังสะอื้นก็สั่นสา ต้องสิเป็นเหตุฮ้าย จึงแปลกต่างคำฝัน เลยไปหาจอมท่านพระเวทองค์อ้วนอ้าย ให้ทำนายดูบ้าง สิมีลางอิหยังแน่ พระเวททรงทราบแท้ คันสิแก้กะบ่ไหว โพธิญาณย้านบ่ได้ ก็เลยเล่าอำพราง สงสารนางก็จำเป็น ระหว่างเวรความกัง บ่เป็นหยังดอกเด้อล่ะ เพียงควันตา อย่าได้หวั่น เป็นนำขันธาตุน้องมัดสีลาแปรปวงนะ เคยได้สุขอยู่ล้วนเสวยราชย์ปางปราบ บัดนี้มาทนทุกข์เที่ยวหาพลาไม้ ใจบ่ปกติต่าง คือหลังครั้งแต่ก่อน บ่แม่นลางสังหรณ์ หากแม่นธรรมชาติได้ดอกทำให้แปรปรวน ปุถุชนทุกถ้วนล้วนสิแปรผัน ไผก็ฝันดอกนางเอ้ย อย่าห่วงเลยบ่มีหอน นอนบ่ฝันบ่มีนาง เพียงควันตาให้คิดที อันฝันร้ายกลายเป็นดี เจ้าเสียมานมากมาย อันความไม่เห็น สิบ่เห็นอันดอกนาง มันสิ ก้มกราบลางเวร ตาเขม็นสังหรณ์ ใจอาวรณ์คะนิงเขต นิมิตฝันบ่มีแล้ว ทายว่าดีก็ตามแล้ว บ่ดีใจมัดสิจม กับอาสมปลุกลูกหลาย ทรงร่างสวยสี แจ้งมาแล้วบัดนี้ แม่สิจากสองหลาน แสวงหาหัวมัน หมู่พลพลาไม้ ไปบ่ไกลดอกวันนี้ ใจบ่ดีแม่ฝันต่างกัน หานางเจ้าย้อนกวนอ้ายแอวพี่สาย ชาลีเอ้ย เจ้าหากเป็นผู้อ้ายให้เจ้าเบิ่งกันห่าง อย่าหนีไกลศาลาถิ่นสถานแถวนี้ มัดสีน้ำสองหล้าแพงขวัญตา ไปฝากพ่อประกรณ์ย่อยกน้อมประจอมเจ้าให้เบิ่งแยง พี่เอ้ย บัดนี้ฟ้าสว่างแจ้ง น้องสิจากภูมิสถาน สองกุมารสายใจให้เบิ่งแยงดูช่วย ผู้ข้าสวยมองมัว ใจมัวบ่คือเก่า ให้ลูกเนาอยู่ร่วมเคียงข้างอย่างป่าเด้อพี่เด้อ ว่าแล้วบ่ได้สร้างพายกะตาถือเสียม เตรียมตัวไปในไพรเพื่อแสวงผลไม้ เดินลงไปเพียงหน่อย เหลียวคืนคอยเอิ้นสั่ง ทั้งคิดหน้าคิดหลัง ใจพะวังคิดคนไว้วนบ่อยากไป โอ้เด้อน้อง อยู่ก็อยู่บ่ได้ ลูกอ่อนสิหิวโหย ทั้งอิดโหยแฮงหิว ดังตะคริวลมตอง มองเบิ่งแถวแนวไม้ ดวงหทัยก็อิดอ่อน จอนเข้าไปลึกล้ำ ถลำเข้าป่าไพร เบียดใส่ต้นหมากไม้ บ่อนเคยทองเที่ยวหา สุวรรณมากำลังสุกดอกเหิมเหลืองเต็มต้น บ่ทันโดนหายเสียง เฟืองไฟได้แต่อ่อน ค้อนกระเซอล่วงหม่น ดอกหาต้นต่อไป ตั้งความหวังว่าสิได้ ใกล้ใจอ่อนบัดมาเห็นนะ โอ้เด้อน้อง เลยบ่เป็นตาเอา ดอกเน่าลงเต็มต้น หน้ารู้ตูนมัดสิเด อกสิเพยืนเศร้า นั่งลงกอดหัวเข่า เหลียวเบิ่งต้นหมากหวาน อิดล้าอ่อนละโหย หลงปากฮ้องว่า โอ้ย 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 นอ นี่เป็นหยัง สั่งมาสวยเอาจัง ตั้งแต่ในวันนี้ เคียดเห็นชาลีน้อย กันหาคอยถ่าอยู่ น้ำตาขัวลังย้อย ใจละหอย อ่างมนุ โอ้ย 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 น้อง โจไว้เพียงเท่านี้ มัดสิคว้าแสวงหา ก้าวถึงตาพร่ำลุกตื่นผวาตาเตียน แสงตะเว็นใสจ้า ได้เวลามหาฤกษ์ เงือกคอเหลียวพุ้นเพียร ดอกเตรียมเข้าสู่ของ เว้าให้ฟังย่อๆ พอไปฮอดพระสันดร ประนมก่อนทูลขอนอพระองค์สองน้อย เพิ่นให้คอยมัดสีด้วย บ่เอออวยแต่พร่ำว่า ลูกกอดแข้งกอดขา จ้างกะทานบ่ได้ คันสิให้กะอย่านำ พระเวสว่าให้จูงคืนสู่บ้าน ปู่สิไถ่สองสี สิมั่งมีพูนผล บ่ทุกข์จนจริงแท้ นั่นละตี้สิช่วยแย้ม ถึงอาญาเฒ่าพราหมณ์กล่าว โทษนั้นแฮงปวดร้าว คดีล้อลักหลาม อิตาพราหมณ์คัดค้าน องค์พระเวสบ่คิดขัด ปลงพระทัยจริงชัด ว่าสิทานสองลาม พราหมณ์เหลียวหลังเหลียวหน้า สองลาไปไสนอ วางหั้นยังรับรอง ลงมาเยี่ยมก็พอรู้ มันก็เลยบ่ฮู้ว่าสองอ่อนไล่ป๋าไปซ่อนตัวอยู่ในสา เหตุว่ากลัวเกรงย้าน พราหมณ์มันพานหาเรื่อง ตะเบงเสียงคู่พระเวสว่า ทำเลศยักษ์คิ้วให้สองริ้วก็แล่นหนี บ่สมสาตั้งแต่กี้ว่าพระเวสใจบุญ พระจอมคุณสันดรจึงกล่าวแจ้งแถลงตาน เฮาสิทานจริงนา สินำมามอบทาน ลูกของเฮาอาจสิย้าน จึงพานต้องดอกซ่อนตัว ถ้าอยู่นี่ละพอซ่อน ข้อยสิคอยนำหา เดี๋ยวก็มาบ่ทันนาน สิมอบทานจริงแท้ พระองค์เหลียวอื่นหาตั้งหลายยาม ลูกทั้งสองเจ้าอย่าย้าน หิบมาพี่พ่อมา ตามฮอยสองลูกหล้า ฮอดสาบกกาลานี ฮอยกันหาชาลี ดอกแล่นหนีวนเกี่ยว แน่ที่เดียวอยู่ในนี่ ปัญญาดีขี้บุง พาน้องถอยหลังลุง ให้พอเห็นว่าขึ้นแล้ว โอ้ น้อแก้วฉลาดเหลือนะ โอ้ เด้อน้อง โอ้ ว่าธรรมชาติเสื่อสัตว์โลกทั้งหลาย ย่อมกลัวตายเอาตนได้หลีกหนีหลบลี้ ลูกชาลีกันหาแก้ว ก็คือเดียวเอาตัวรอด ยอดดวงใจพ่อนี่เอ่ย คราวนี้บ่แม่นตาย ลูกอย่าคิดยากหาย ให้ซอยพ่อเพียงประเดียวนะ โอ้ คำเอ่ย กำที่เที่ยวมาเถิงนั้นบ่เหิงก็คงสิ้น ได้ยินเสียงพ่ออันเอิ้น ขอเรียนเชิญลูกทั้งคู่ ลูกกษัตริย์ให้ต่อสู้ ดอกเห็นฮู้คู่สถาน สองได้ยินพ่อตาน ย้านสั่นขึ้นมาหากอดบาทาพระบิดร ดอกกาวอนน้ำตาย้อย พระเวสอ้อยสองหล้า อย่าโศกาให้หำ ตกวางเวรวางกรรม ไผกะหนีบ่พ้น ให้ทนการ อย่าหวั่นไหวนั้นเถาะนา ลูกคำเอ๋ย นาเอ้ย น้อง คราวนั้นองค์แก่นไทยก็ทานราชสองสี ทั้งชาลีกันหากะเล่าทั่วมานาย้อย สองก็เฮหนให้นำหลังพราหมณ์ไปเยื่อยเยื่อย เมื่อยกะเมื่อยบ่ได้ พราหมณ์เฒ่านั้นแกดึง จั่งว่าเครือผูกเถิงนกเถื่อนทกทั้งเตีย กรรมเวรมีแต่ปางใดได้ฮ่ำไห้นำกวน หน้ารู้ตนสองหล้า เวทนาทุกข์โศก โชคชะตาต่ำต้อย บุญน้อยถอยพลาง เกิดเป็นลูกเจ้าฟ้า ยังได้ทุกข์ทรกรรม จำต้องมาเฮ่ฮน ดังผู้จนคนไร้ พราหมณ์จังไรบ่มีเว้น หนักเวรกรรมแต่ชาติก่อน สองบังอ่อนตั้งแต่เกียง ก็เคยฆ่าท่านพราหมณ์ ไผก็บ่อาจข้ามหนีคู่กรรมเวร เคยทำเข็ญทำเคราะห์ดอกต่อกันเอาไว้นะ อุปมาซุมเสือจอนฟ้อนกับงูเห่า อีกากับนกเขา ข้าวเกณฑ์ได้ก่อเวร พยาบาทบ่เว้น เห็นกันต่อยตบตี เพราะเวรมีแต่ข้าวหลัง ดังพราหมณ์กับสองน้อย มันบ่อ้อยสาแล้ว หมดแนวกระแสน้ำ น้อยหนึ่งต่ำต้อยต้อง ดอกหินก้อนร่อนทลา ขาดลาดลมข้างกับฟาดกับหิน จนว่าวินสลบมิดหมอบกระแตตามพื้น บาดว่างูเงี้ยขึ้น สองกุมารมิดสิริ ขึ้นไปหาพระฤาษี ตาชี้โกรธกลาง ดอกมึงหน้าบัดไหลท้อง คิดแต่เพียงเท่านั้น ขึ้นไปสู่พระมุนี เห็นสองสีกำลังสบกอดพระฤาษีเจ้า พราหมณ์ก็เอาต้นเข่าถึงองค์ผู้ทรงแทน ลาบสองแขนนอนลามมาแล้วก็เล่าเตียม สูบ่ฟังบัดนี้กูสิฉีกเถื่อหนัง พระเวทฟังเกือบอดใจสิบ่ฟังขังฮอน เห็นแต่พราหมณ์ติตอนสองกุมารบ่ย่านเด็ด เกิดกิเลสลุกวืน หือสิฆ่าบักหาพราหมณ์ คิดแล้วตุกขมะข้ามสติตื่นขึ้นกับทุกข์ปานใดสิทนรับ เพราะว่าท่านไปแล้ว เมิดสุแนวสงบนิ่ง บ่ไหวติงตั้งเที่ยง เสียงสองลำไห้ก็ไกลเยินห่างหาย ทุกข์แม่นสองน้องอ้าย เพราะถูกเข็นเข็นหนัก พราหมณ์แมงติทวีคักขอบว่าเฮหนน้อง ชาลีอ้อยปะลุมน้อง อุตสาห์เอายาให้หำ ตกวางกำแล้วละลาง แสนสิฮ้องกะเป่าได้ แหงฮ้องไห้เพิ่นแหงหาย เงียบเธออุ่นทุนหัว โอ้คำนึง พี่สิปัวนางเอง บนเลือดน้องหลังน้อง มองเห็นกันหาย สูจีสะอื่นต่อกำเฮาน้อน้องแก้ว บ่มีแล้วผู้สิมอง คิดต่อพอก็บ่จองให้เขาจองจำมา สิเพิ่งพิงพระมารดาอยู่ป่าดงบ่ทันโค้ง สอตกลงได้เข็นของ ไผสิมองอยู่ซอย พ่อแม่เจ้าและข้อย ก็คือเว้าก็ว่ามา ธรรมดาเป็นกำพร้า พ่อและแม่ตายปาง อยู่ตามเฮือนตามซานก็หากพอดูได้ บ่มีไผติข้า คือกันหาชาลีเอ้ย พร่ำตีดึงแก่ ส่วนว่าพ่อแม่นั้นก็คือด้ามดังบ่มี สาธุเด้อ เทวดาอยู่ป่านี้ให้สมเพชสงสาร สองกุมารบ่มีไผสิเพิ่งพิงอิงสอน ถึงคราวจนลูกขอไหว้ อย่าให้ตายพรากพ่อแม่ ให้ได้กลับเต้าแทน ได้เห็นหน้าพ่อแม่เคียง ป่านนี้แม่ผู้ข้าก็คงแล่นวิ่งดอกออกเที่ยวตามหา ขอให้องค์เทวาบอกพระมารดาด้วย ลูกความซวยถูกตีข้า พระมารดามาซอยพ่อตาเอ้ย น้องข้ายังอ่อนน้อยให้ตีต้องแต่กระผมนี้ทอน พระแมงทุ่มทุ่มห้อง อย่าจ้องห้อง กูบ่จง สูต้องตายอยู่ในดง คันบ่มิดเงียบให้ ระวังไว้กูหนวกหู เอาละนักปราชญ์ลูก เซาไว้ก่อนกุมารกัน ยังบ่ทันชีวิตดง สิไว้ลงเอาไว้ พามพาไปไกลเยิน บังเอิญตะวันค่ำ 101 คาถาธรรม จบคาถาท่าต่าง บ่อนพามอย่างก็พรกาย ฟังมัดสิ สิได้ย้ายขึ้นสู่ภูมิสถาน เดินนิทานสลับก่อน ภาคปฐมบรมแหลม เป็นสำนวนนิสานแท้ ให้ลิงแลสิรู้เรื่อง กุมารจบบาดเบื้อง สิลงแหลม ก่อนละเนื้อ ก่อนละเนื้อ สิลงแหลม ก่อนละโย